高雄美濃坪莊，除了主要種高雄147香米，異多農民也種產量較高个臺東30號來交公糧。毋過，恁樣个品種，佢个白粉質又較高滴仔，毋合乎市場个需求。所以今年開始，農糧署對美濃就改推進化版个臺東33號米，希望做得提升公糧个品質。 同防寒布打開來，裡背全部都係臺東33號个秧仔。從今年个山東禾起勢，美濃地區交公糧个品種改做臺東33號，因為產量高又減少噴農藥，農民做得來接受。 做麼會選33號啊？ 佢講毋使灑藥个啊，毋使灑藥个啊，佢舉例來講毋會恁樣啊，毋會恁樣到落病啊。啊，我們農民就是這樣啊，要省錢，省藥錢啊，東西也盡量不要灑藥啊。 33號就毋使灑藥个，對無？啊，產量還做得啦。啊，11號係講產量也做得，哦，就愛灑藥个，啊，11號个米較好食。 美農會講，臺東30號个產量高，一分地个面積差毋多做得生產1800斤个濕穀。毋過因為打做白米以後，白度忒高，好个佔六成四，無達到農糧署六成五个標準。故所今年正改農糧署推薦个臺東33號品種。 臺東30號个最大个缺點，同這個就係白度个問題。所以係講臺東33號可以改善這一個問題个時節，好，過佢本身个病蟲害个抗病性也恁強个時節，𠊎感覺臺東33號嘛可以列入講恁樣美濃个一個水稻个交公糧个一個品種。不過係考慮到外銷个潛力來講吼，還相同愛以臺南11號這個品種為主要。 農民交个公糧會做學校个同社福單位發个救助米。美農會強調，今年係美濃坪洋大面積種臺東33號个頭一年，大約有1100公頃。未來嘛會繼續觀察這個品種在美濃个表現。客家新聞曾文，自高雄報導。